సో ఫ్రెండ్స్, మీకు ఒక అద్భుతమైన రింగ్ టోన్ అప్లికేషన్ గురించి కంప్లీట్గా ఈ వీడియోలో ఎక్స్ప్లెయిన్ చేశాను ఫ్రెండ్స్. సో ఈ అప్లికేషన్ ద్వారా మీకు నచ్చినటువంటి రింగ్ టోన్ని మీరు మీ యొక్క రింగ్ టోన్గా సెట్ అనేది చేసుకోవచ్చు అనమాట. సో మీకు ఎవరు కాల్ చేసినా సరే మీకు ఇష్టం వచ్చిన ఫేవరెట్ కాంటాక్ట్కి సపరేట్ రింగ్ టోన్ని మీరు సెట్ చేసుకోవచ్చు. అలాగే మీకు మీ మొబైల్లో ఉన్నటువంటి నోటిఫికేషన్కి ఎలాంటి నోటిఫికేషన్ వచ్చినప్పుడు నోటిఫికేషన్కు సపరేట్ రింగ్ టోన్, అలాగే అలారంకు సపరేట్ రింగ్ టోన్, అలాగే మీకు ఎవరైనా కాల్ చేస్తున్నప్పుడు సపరేట్ రింగ్ టోన్స్ మీరు సెట్ అనేది చేసుకోవచ్చు అనమాట. సో ఈ అప్లికేషన్లో చాలా కేటగిరీకి సంబంధించిన డిఫరెంట్ నంబర్ ఆఫ్ వేరియస్ కేటగిరీకి సంబంధించిన రింగ్ టోన్స్ ఉంటాయి. సో మీకు ఏది కావాలంటే ఆ రింగ్ టోన్ మీరు సెట్ చేసుకోవచ్చు. సో ఈ అప్లికేషన్ ఏంటి, దీనికి సంబంధించిన కంప్లీట్ ఇన్ఫర్మేషన్ ఈ వీడియోలో చెప్పబోయే ముందు ఇప్పటివరకు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే వన్స్ సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ యాక్టివేట్ చేసేయండి. వీడియో నచ్చితే లైక్ చేసి కమెంట్ సెక్షన్లో నైస్ వీడియోని కమెంట్ చేసేయండి. మరి ఇంకెందుకు ఆలస్యం, లెట్స్ గెట్ స్టార్టెడ్. సో ఫ్రెండ్స్, అందుకోసం మీరు ఒక చిన్న అప్లికేషన్ని డౌన్లోడ్ చేసుకోవాల్సి ఉంటుంది. ప్లే స్టోర్ ఓపెన్ చేయండి. బెస్ట్ రింగ్ టోన్ అప్లికేషన్ని ప్లే స్టోర్ నుంచి డౌన్లోడ్ చేసుకొని ఓపెన్ చేయండి. వన్స్ ఓపెన్ చేస్తే మీకు కంప్లీట్గా ఇంటర్ఫేస్ ఈ విధంగా ఓపెన్ అయిపోతుంది. సో ఇక్కడ చూడండి, ఇక్కడ డిఫరెంట్ కేటగిరీకి సంబంధించిన చాలా రింగ్ టోన్స్ ఉంటాయి. సో 1000కి పైగా రింగ్ టోన్స్ ఉంటాయి. సో మీకు ఏది నచ్చితే వాటిని మీరు ఇక్కడ నుంచి సెలెక్ట్ అనేది చేసుకోవచ్చు అనమాట. సో ఇక్కడ నేను ఏ రింగ్ టోన్ కూడా ఇక్కడ నుంచి మీకు ప్లే చేసి వినిపించాను, ఎందుకంటే మనకు యూట్యూబ్ రూల్స్ అండ్ రెగ్యులేషన్ ప్రకారం మనకు కాపీరైట్ స్ట్రైక్స్ వస్తాయి కాబట్టి నేను ఎలాంటి సాంగ్స్ అనేది ప్లే చేయను. సో మీరు ఒకసారి ఈ అప్లికేషన్ డౌన్లోడ్ చేసుకొని ప్లే చేసి వినండి. అప్పుడు మీకు నచ్చితే రింగ్ టోన్ ని సెట్ చేసుకోండి. సో ఇక్కడ చూడండి, ఫన్నీకి సంబంధించిన కేటగిరీ కావచ్చు, అలాగే ఇక్కడ చూడండి మనకు క్లాసికల్ కావచ్చు, నోటిఫికేషన్, అలారం సంబంధించిన డిఫరెంట్ కేటగిరీకి సంబంధించిన చాలా రింగ్ టోన్స్ ఉంటాయి. సో ఫర్ ఎగ్జాంపుల్ పర్పస్ కోసం మీ రింగ్ టోన్ ని ఎలా సెట్ చేసుకోవాలో ఇక్కడ చూడండి, నేను చెప్తాను చూడండి. సో ఫర్ ఎగ్జాంపుల్ మీకు ఈ రింగ్ టోన్ నచ్చింది అనుకోండి. సో ఇక్కడ ఈ లైన్స్ పైన ట్యాప్ చేయండి. వన్స్ ఇంకా ట్యాప్ చేసిన తర్వాత ఇక్కడ రింగ్ టోన్ గా సెట్ చేసుకుంటారా, లేక మీకు సంబంధించిన ఫేవరెట్ కాంటాక్ట్ కు రింగ్ టోన్ సెట్ చేసుకుంటారా, లేదా నోటిఫికేషన్ వచ్చేటప్పుడు మీకు ఎలాంటి మెసేజ్ వచ్చినప్పుడు ఈ రింగ్ టోన్ ని సెట్ చేసుకుంటారా, లేదా అలారం మీరు పెట్టుకున్నప్పుడు రింగ్ టోన్ ని సెట్ చేసుకుంటారా అడుగుతుంది. సో మీకు ఏది కావాలంటే వాటిపైన ట్యాప్ చేసి మీరు రింగ్ టోన్ అనేది సెట్ చేసుకోవచ్చు అనమాట. సో చాలా అద్భుతమైన రింగ్ టోన్స్ ఉంటాయి. సో ఇది ఒక వండర్ఫుల్ అప్లికేషన్ అని చెప్పుకోవచ్చు. సో ఈ విధంగా మీకు నచ్చినటువంటి రింగ్ టోన్ ని సెలెక్ట్ అనేది చేసి మీకు ఎవరైనా కాల్ చేసినప్పుడు రింగ్ టోన్ ని సెట్ చేసుకోండి. సో మీకు సంబంధించిన మీ జిఎఫ్ కావచ్చు, గర్ల్ ఫ్రెండ్ లేదా బాయ్ ఫ్రెండ్ ఎవరైనా సరే వాళ్ళు కాల్ చేస్తున్నప్పుడు కూడా మీరు వాళ్ళు చేసేటప్పుడు మాత్రమే సపరేట్ గా రింగ్ టోన్ కూడా ఇక్కడ నుంచి సెట్ చేసుకోవచ్చు. సో ఫ్రెండ్స్, చూశారు కదా, ఇది వాళ్ళ వీడియోలో టాపిక్ వచ్చేసి. వీడియో నుంచి లైక్ చేసి కమెంట్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ యాక్టివేట్ చేసేయండి. ఓకే ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. జై హింద్.